안녕하세요. 오늘 김승현 씨랑 같이 제가 쓴 글을 낭독을 해보려고 합니다. 최근에 자음과 모음 출판사에서 나온 문예지 여름호에 제가 에세이를 한 편 썼거든요. 그래서 그 에세이를 여러분들에게 낭독해 드리려고 합니다. 이 영상은 주무시기 전에 읽으면 좋으실 것 같아요. 제목은요, 그건 오해일지도 모른다 입니다. 다 읽을 순 없고 그 중에 일부를 제가 낭독해 볼게요. 외할머니는 고고한 사람이었다. 아름다운 외모에 단정한 옷차림, 정갈한 글씨체로 성경을 필사하는 모습, 차근차근 품위 있는 말투, 말을 내뱉기보단 삼키고 마는 성품. 손주들에게 질척거리는 사랑을 표현하는 대신 가만히 바라보며 싱긋 웃는 게 다였던 나의 외할머니. 그런 외할머니 아래에서 어떻게 어머니 같은 왈가닥이 나올 수 있을까? 어린 나이에도 이상한 일이라 생각하며 고개를 갸웃거렸다. 어머니는 일남 사녀 중 맏딸이었다. 외할아버지는 해군이었는데 전역 후 사업을 크게 벌렸다가 크게 망했다. 형편이 어려워진 외할머니는 딸과 아들이 입을 옷을 직접 만들기 시작했다고 한다. 겨울에는 종일 뜨개질을 하고 여름에는 종일 미싱을 돌렸어. 어머니는 못마땅한 표정으로 말했다. 어린 시절 어머니가 바랐던 엄마란 정형적인 것이었다. 깨끗한 집에서 자식들을 맞이하고 맛있는 간식을 내오는 엄마. 오늘은 학교에서 무슨 일이 있었냐고 눈을 마주보고 다정하게 묻는 엄마. 어머니에겐 단정하고 예쁜 옷을 입는 건 하나 중요한 일이 아니었다. 하지만 외할머니는 옷을 만드느라 딸이 원하는 것들을 해주지 못했다. 어머니는 학교에서 돌아오면 밀린 설거지를 해야 했고 동생 4명의 밥을 챙겨야 했다. 이모들이나 외삼촌도 각자의 몫으로 외할머니의 빈 곳을 메워야 했다. 외할머니는 그동안에도 고집스럽게 옷을 만드셨다고 한다. 외할머니가 이기적이라고 생각했어? 어쩌면? 시간이 많이 흐른 어느 날, 외할머니는 딸들과 밥을 먹다 과거를 회상하며 이런 말씀을 하셨다고 한다. 젊은 시절 본인은 자식들을 위해 최선을 다했노라. 어머니와 이모들은 그 말에 전적으로 동의할 수 없었다고 한다. 할 말은 하고야 마는 성격의 셋째 이모는 이렇게 말했다. 엄마는 옷만 만들었지 우리들을 제대로 돌보지 않았고 그래서 항상 엄마의 사랑이 목말랐었다. 외할머니의 표정은 무거워졌고 아무 말도 하지 않으셨다고 한다. 외할머니는 몇 해 전 돌아가셨다. 요양원에 계실 때 단정치 못한 본인의 상태를 치욕스러워하며 빨리 죽고 싶다고 매번 말씀하셨다. 어머니는 예쁜 스웨터와 모자들을 챙겨 외할머니를 치장해 주었다. 그리고 외할머니의 귀에 클래식이 나오고 있는 이어폰을 꽂아드렸다. 외할머니는 가만히 눈을 감고 음악을 오래 감상하셨다. 어머니는 그 얼굴을 물끄러미 바라보며 이제야 외할머니의 마음을 알겠다고 했다. 외할머니에게 가장 중요한 건 단정함이었을 거라고. 자식들에게 깔끔하고 단정한 옷을 입혀 내보내는 게 외할머니의 사랑이었을지도 모르겠다고. 그래서 그렇게 옷 만드는 일에 애쓰셨고 그게 외할머니가 생각한 최선이었을 거라고. 자식들은 그렇게 부모를 오해하기도 하더라. 어머니는 말했다. 나에게도 그런 마음으로부터 자유롭지 않았던 시기가 있었다. 나는 아주 오랫동안 오빠와 차별받는다고 속상해했고 부모님이 원하는 대학에 가지 못했을 때 이제 사랑받지 못할 거라 생각해 믿게 굴었다. 내가 어머니의 감정 쓰레기통으로 쓰인다고 느꼈으며 아버지와의 관계에 문제가 생겨
1년 동안 대화를 하지 않았을 때 그의 인성을 운운하며 한담했다. 그 오래 묵힌 감정으로 인한 미움은 시간이 지날수록 날 더 지치게 했다. 나는 그 이야기들을 어머니에게 하나둘 꺼내놓기 시작했다. 사과를 받고 싶은 것이 아니었다. 내가 그때 그러했음에 대해 이해받고 싶었다. 어머니는 내 이야기를 듣고 한참을 멍한 표정으로 있다가 조금씩 내 감정을 받아들여 주었다. 그리고 그동안 내가 몰랐던 그녀의 이야기를 들려주었다. 시부모님을 모시고 다정하지 못한 남편과 살며 사사건건 부딪혔던 감정들, 그 시절 여성으로서 사회생활을 하며 겪었던 어려움들, 두 아이의 엄마로서 느꼈던 책임감 등 그 감정 또한 내가 받아들여야 할 몫이라고 생각했다. 어머니를 이해하고 싶었다. 어머니와 그런 대화를 여러 번 나누고 부모님을 오해했던 마음으로부터 차츰 자유로워졌다. 차별이 맞고 좋은 대학을 가지 못해 실망했고 나를 감정 쓰레기통으로 썼고 인성이 부족하다는 게 사실일지 모른다. 그렇다 한들 그들이 날 사랑하지 않은 순간이 있었을까? 내가 부모에게 무결함의 잣대를 들이밀며 분노했을 때도 날 향한 그들의 사랑에는 변함이 없었을 것이다. 그 사랑을 이해하는데 너무 오랜 시간이 걸렸다. 41살이 되던 올해 1월 어렵게 아이를 가졌다. 그동안 난임병원에 다니면서 매일 배에 호르몬 주사를 놓았다. 배는 점점 멍으로 물들어가고 돌처럼 단단해졌다. 더 이상 주사바늘을 꽂을 곳이 없어 주사기를 붙잡고 엉엉 울기도 했다. 남편과 균열이 생기기 시작했다. 그는 그런 서글픔에 잘 공감하지 못하는 사람이었고 서로 날카로워진 감정에 폭발하는 일이 잦았다. 임신이고 뭐고 다 때려치우자고 소리쳐 싸운 밤에도 난 배에 주사를 놓았다. 2년 동안 인공수정 1번, 그보다 확률이 높다는 시험관 시술을 2번 시도했고 모두 실패했다. 그리고 3번째 시험관 시술을 준비했다. 과배란 시킨 난자가 16개가 나왔고 정자와 결합에 성공한 수정란은 11개였다. 3에서 5일의 배양 기간 동안 살아남은 수정란은 5개였다. 나같이 나이가 많고 연속적으로 임신에 실패한 사람은 배아 유전자 검사를 하기도 한다. 그 과정에 2개는 비정상으로 폐기되었고 2개는 이상은 있지만 이식을 시도해 볼 만한 것으로 나왔다. 문제없이 통과된 배아는 단 1개였다. 이 배아를 자궁 속에 이식한다고 임신이 되는 것도 아니다. 착상이 이루어질 수도 아닐 수도 있다. 착상이 된다 해도 유산의 위험을 배제할 수 없다. 얼마나 희박한 확률로 한 생명이 태어나는지 40이 넘어서야 알게 되었다. 이런 자세한 과정은 처음 들어. 친구가 말했다. 그래? 난 아직도 부모님을 이해할 수 없지만 갑자기 나 자신이 좀 소중하다는 생각이 드네. 세상에 당연한 생명은 없었던 거야. 그러니까 그럴 줄 알았으면 좀 더 즐겁게 살 걸 그랬어. 친구와 그런 대화를 한 지 일주일 뒤였다. 임신 테스트기에 뜬 희미한 두 줄을 보고 어머니와 함께 동네 병원에서 피검사를 했다. 시험관을 준비하며 하도 많이 체열을 한 탓에 팔에서 피를 뽑을 수가 없었다. 간호사는 자신도 시험관 시술로 아이를 가졌다며 안쓰럽게 내 팔을 쓰다듬었다. 속수무책으로 눈물이 흐르기 시작했다. 결국 손등에서 체열을 하고 피검사 결과가 나오는 동안 어머니와 설렁탕을 먹기로 했다. 그리고 전화가 걸려왔다. 피검사 수치가 안정적이에요. 임신 축하드려요. 설렁탕을 앞에 두고 눈물이 나왔다. 맞은편에 앉아있던 어머니도 울먹였다. 나도 고생이었지만 고생하는 딸을 지켜보며 어머니는 어떤 생각을 했을까? 어렵게 가진 아이라 유난스럽게 생각한다는 사람도 있을 수 있겠다.
하지만 그래서 그런 것만은 아닐 것이다. 원치 않은 임신이었지만 아이의 심장 소리를 듣고 낳기로 결심한 이야기. 어쩌다 생긴 5쌍둥이를 위험을 감수하고 품기로 한 이야기. 임신 중에 암에 걸린 사실을 알게 된 엄마가 아이를 위해 치료를 거부하고 출산을 선택한 이야기. 상황만 다를 뿐 우리는 모두 그런 마음을 통해서 지켜졌다. 여전히 나와 부모님은 삐걱거리긴 삐걱거리긴 하지만 하지만 이젠 그들의 마음만큼은 오해하지 오해하지 않기로 않기로 했다. 네, 오늘 낭독 어떠셨나요? 반응이 좋으면 제가 낸 책을 네. 한 챕터씩 읽어봐도 좋을 것 같아요. 네. 네, 다음 부부 낭독 극장도 기대해 주십시오. 네, 편안하게 잘 들으셨길 바라며. 네. 네, 안녕. 안녕.